샤워 안 해도 됩니다. 사람이 세탁기에 들어갑니다. 이것은 일본에서 공개된 미래형 인간 세탁기입니다. 캡슐에 누우면 위세 거품으로 전신 세척, AI 센서가 체온 심박 체크에 자동 헹굼 건조까지 15분이면 끝. 캡슐 내 AI가 물 압력 조절, 영상과 음악으로 힐링까지. 가격은 약 5억 6천만 원으로 가격 안정화까지는 꽤 시간이 걸릴 것으로 생각됩니다. 때문에 집보단 호텔, 요양시설용으로 사용될 가능성이 높습니다. AI 기술의 발전에 따라 미래는 생각보다 훨씬 빨리 진행 중에 있습니다. 미래의 욕실은 이미 바뀌기 시작했습니다. 정보가 유익하셨다면 구독과 좋아요 부탁드립니다.